꼴 있구나. 꼴이야? 오 마이 갓. 단지가 이렇게 토끼고 그럼 토끼가 있으면 거북이 있어야 되는 건데 거북이 없네. 지금 뭐야 악어야? 뭐야? 토끼가 있으면 거북이가 있어야지. 악어가 있냐? 기다리 사랑으로. 이게 뭐 이런 폐품 작품 폐품을 가지고 작품을 만들어놨네. 그럼 저기 좋아하는 뭐야? 망에다가 유리 조각이지? 유리 조각이 어떻게 저렇게 삼각형으로 담았어? 삼각형으로 쫙쫙쫙쫙 나무 젓갈 가지고
좋고. 얘네들 곰이지. 곰돌이 공원이네. 멋있다. 핑크 뭐 의미였을까 이게?